មកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានហ៊ុនសែនអត់ខ្វល់ទេថាសហគមន៍អន្តរជាតិនឹងថាយ៉ាងណាបើវាបំពានសិទ្ធិមនុស្សសិទ្ធិនយោបាយនិងសិទ្ធិសេរីភាពមូលដ្ឋានទាំងអស់ឥឡូវនេះអតីតមេខ្មែរក្រហមនិងបច្ចុប្បន្នជាមេដឹកនាំប្រជាការរបស់កម្ពុជារូបនេះបានឈ្នះឆ្នោតដែលវាបានរៀបចំឲ្យខ្លួនវាឈ្នះយ៉ាងមុខក្រាស់ជាទីបំផុតលើនេះវាឈ្នះ 100% គឺកៅអីក្នុងសភាទាំងអស់ជារបស់បក CPP ដែលយួនបង្កើតគេចង់ដឹងថាតើវាមានទូបារម្ភពីរឿងគុណកម្មសេដ្ឋកិច្ចអ្វីខ្លះទេទាំងសហរដ្ឋអាមេរិកទាំងសហភាពអឺរ៉ុបសុទ្ធតែបានប្រកាសកាត់ចោលលទ្ធផលការបោះឆ្នោតដែលបក CPP បាន125អាសនៈនេះដូច្នេះបានជម្រាបហើយថាសហរដ្ឋអាមេរិកកំពុងត្រៀមដាក់សន្តិកម្មយ៉ាងខ្លាំងក្លាមកលើក្រុមមេដឹកនាំនៅកម្ពុជាឥឡូវសភាតំណាងរាស្ត្របានអនុម័តសេចក្តីសម្រេចចិត្តលេខ5754ឬច្បាប់ស្តីពីលទ្ធិប្រជាធិបតេយ្យនៃប្រទេសកម្ពុជាឆ្នាំ2018នោះជាស្រេចទៅហើយបន្តទៀតព្រឹទ្ធសភាក៏នឹងធ្វើការបោះឆ្នោតគ្រប់គ្រងសេចក្តីព្រាងច្បាប់នេះរួចហើយលោកប្រធានាធិបតី Donald Trump ក៏នឹងចុះហត្ថលេខាផ្ដល់សច្ចាប័នឲ្យសេចក្តីព្រាងច្បាប់នេះក្លាយទៅជាច្បាប់ពេញទីបាទសេចក្តីសម្រេចចិត្តដែលលោកដំណាងរាជធានីយូហូនៃមណ្ឌលទី3រដ្ឋ Florida ខាងបកសាធារណរដ្ឋជាអ្នកផ្ទុះផ្ដើមបានត្រូវអនុម័តនៅថ្ងៃទី25កក្កដាកន្លងមកនេះដោយពុំមានដំណាងរាជណាម្នាក់ជំទាស់ឡើយខណៈនេះកំពុងរងចាំឲ្យប្រសិទ្ធិលើកយកទៅពិចារណាបាក់ខ្ញុំមិនចាំបាច់ជូនសេចក្តីលម្អិតអ្វីច្រើនអំពីសេចក្តីព្រាងច្បាប់ឬសេចក្តីសម្រេចចិត្តរបស់សភាតំណាងរាស្ត្រលេខ5754នេះប៉ុន្មាននោះទេលោកនាងក៏បានជ្រាបការខ្លះទៅហើយតែក៏សូមជម្រាបបន្ថែមស្រីស្រីថាតន្តកម្មដែលអាមេរិកនឹងដាក់ទៅលើមនុស្សមួយចំនួនជាពិសេសហ៊ុនសែនដែលពាក់ព័ន្ធនឹងការបំផ្លិចបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាគឺមិនឲ្យយូរជាង180ថ្ងៃក្រោយច្បាប់នេះបានចូលជាធរមានលោកប្រធានាធិបតីត្រូវដាក់ទណ្ឌកម្មដូចជាហាមឬរារាំងមិនឲ្យមានការបោះដូរទ្រព្យសម្បត្តិនិងផលប្រយោជន៍របស់បុគ្គលជាមន្ត្រីជាន់ខ្ពស់នៃរដ្ឋាភិបាលកងទ័ពឬកងកម្លាំងសន្តិសុខកម្ពុជាដែលលោកប្រធានាធិបតីកំណត់ថាបានបំផ្លាញដោយត្រង់នឹងយ៉ាងច្រើនសន្ធឹកសន្ធាប់នៅលទ្ធិប្រជាធិបតេយ្យនៃប្រទេសកម្ពុជាបានប្រព្រឹត្តដោយផ្ទាល់ឬបានបញ្ជាឲ្យធ្វើនៅការបំពានសិទ្ធិមនុស្សរួមផ្សំជាមួយនឹងការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាព្រមទាំងអង្គភាពឬស្ថាប័នដែលជាកម្មសិទ្ធិឬដែលត្រូវគ្រប់គ្រងដោយមន្ត្រីជាន់ខ្ពស់របស់រដ្ឋាភិបាលមន្ត្រីយោធាឬមន្ត្រីនៃកងកម្លាំងសន្តិសុខកម្ពុជាដោយមានរៀបរាប់ខាងលើក្រៅពីស្ទុបទ្រព្យសម្បត្តិអនុហើយតន្តកម្មក៏នៅមានការដាក់កម្រិតលើការចេញទិដ្ឋាការទៅលើបុគ្គលដែលជាប់ពាក់ព័ន្ធនឹងការបំផ្លិចបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដោយមានកំណត់ខាងលើលោករដ្ឋមន្ត្រីក្រសួងការបរទេសសហការជាមួយនឹងលោករដ្ឋមន្ត្រីក្រសួងសន្តិសុខផ្ទៃក្នុងត្រូវបន្តអនុវត្តនយោបាយដែលក្រសួងការបរទេសបានប្រកាសប្រើនៅថ្ងៃទី6ធ្នូ2017ដោយដាក់កម្រិតទៅលើបុគ្គលដែលជាប់ពាក់ព័ន្ធនឹងការកំទេចលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាតែក៏មានករណីពិសេសខ្លះដែរដែលបុគ្គលដែលត្រូវហាមចូលសហរដ្ឋអាមេរិកអាចបានទទួលអនុញ្ញាតឲ្យចូលចិនដីអាមេរិកបើសិនជាចាំបាច់ព្រោះសហរដ្ឋអាមេរិកមានកាតព្វកិច្ចក្រោមកិច្ចព្រមព្រៀងជាមួយនឹងអង្គការសហប្រជាជាតិ
บางทีถ้าบาอาควางพระองค์การสหประชาชาติตัวสกอลท่าเชื่อประมุขรัฐบาลกัมพูชีเวียก็นั่งเรียนสิทธิ์โจลอเมริกแต่โจลบ้านแต่มาดมตีสนาการกันดาองค์การสหประชาชาติในบริเวณนิวยอร์กกันบ้างให้เวียก็มีกลุ่มร้องท่านหนึ่งโจลเราใช้วิจิกาสามุกนี่ตาตายทำไมเยอะคืออย่างน่าเตียนเตี้ยองค์การสหประชาชาติกรมตัวสกอลรัฐบาลหรือก็คอมพิวเตอร์สควอลอาบกควอลในโตรุนี่ถ้าเกี้ยในยอดรัฐมนตรีบอกกัมพูชีว่ามาตรลับมาฉบับทำไมฉบับทำไมนึงเงินใจเตี้ยถ้าเดเมนอนุญาตเอายูเจียนมาร้อยไปสักไงกล่าวฉบับโจจิทอร์เมียนไลได้โลกประเทศในตะเบย์โดนัลด์ทรัมป์ตราตายประกวลเราคณะกรรมาธิการเปียกวันรบสภีร์คอนเกรสเราบัญชีเรียนเนียมมันไตรเชนขั้วหนึ่งองค์ภีร์หรือสถาบันโดยมีนเรียบรับเมาข้างเหลือสลับประกอบนาชบันนี้มีนกาวกำนัดโจลอวสานระยะเปลพรำชนำกิจปีสกายได้ฉบับโจจีทอร์มีนเมาไปขณะนี้กำปุงรองจำเอาพฤษภีร์เลิกโยกเต้าพิจารณาที่อายหนึ่งเลิกโยกเต้าปีนิดให้บอชนาอนุมัติตามการโยกขึ้นระบบสมาชิกตุสุทีตาสิกได้สมไรนู่สำคัญหรือมันสำคัญให้เกี่ยวพิเศษตาปูรัตอเมริกมาจากชนาวเกี่ยวกับตุกดาหรือมันเต้ารวีรวอลเตมาสมจุเรียถ่าขณะนี้สุทีคอนเกรสอเมริกมีสิกได้เพียงฉบับหนึ่งสิกได้สมไรเจ็ดจังอ้อจิตมวยเมินปีปอนฉบับเอาไปนิดพิจารณาหนึ่งอนุมัติให้ครองจำนวนจังอ้อนี่มีนแต่ปรมปีเพรอยปนอคือสิกได้เพียงฉบับแต่ปรมใบรอยสามสิบรัมปนอเซแต่บันเปล่าอนุมัติไปคลายตัวจีฉบับโจจีทอร์มิโน่ดังนั้นจำใบขมายอเมริกันช่วยเชียร์โซเซประกันสมาชิกประสิทธิ์ขนมมันโดนบอกล้วนเรียงเรียงล้วนหรือก็ตุรสัตว์ประกันซีเนเตอร์จุ่มรุ่งเอาพวกพฤษสมาชิกกันโตรสในเปลี่ยนฉบับเลข5/2550นี้คณะกรรมการเปรียบปันต้องออร์บสุภีตนาเรียอย่างพฤษภีก็มีคณะกรรมการทางเทคบริเตนคณะกรรมการภายในธนีกีลุมเหล่าทานนึ่งนกรูปนิยกรรมบางสมาชิกพฤษภีมีแต่มร้อยเนี่ยปนอคือรัฐนิมวยนิมวยมีสมาชิกพฤษภีแต่ปีเนี่ยดิฉันนั้นจะกาปิบาหนึ่งตัวเซตโรคตุระซับตัวโรคหรือก็เนี่ยแฟกซ์ตัวโรคโดยที่ในรัฐแคลิฟอร์เนียดาวทอมสันทอมก็มีปริศสมาชิกาแต่ปีรูปอย่างปีรูปนั้นมาปีขณะปะประเทศประเทศไทยคือเนี่ยใช้กามาลาฮาริสนั้นไดอานาฟายน์สไตน์มันไม่สมัยโรคชั่วสมาชิกพฤษภีตั้งปีในรัฐบาลโลกเนี่ยสำหรับเนี่ยโจทย์ตกลงตุ่มปัว www.cnet.gov cnet.gov บ่าเมื่อครั้งบัญชีชมว่า senators ได้เช็ค control f ตัวเลือกคีย์บอร์ดรู้จะเซชมว่ารวดน้องประอับไฟล์หรือก็ search ก็หนึ่งเช็งชมว่าระบบสมาชิกพฤษภีตั้งปีเนี่ยออกมาให้อติฮอเนสไรกามลาฮาริสได้เชิญพฤษสมาชิกาประจำรัฐแคลิฟอร์เนียรัฐมีการยาไล่ดอลเตอร์ประมุ่ยมีนประจำกรงเฟรชโนซานฟรานซิสโกซาคราเมนโตลอสแอนเจลิสซานดิเอโกนึงวอชิงตันดีซีเดี๋ยวมีนปรัดอาศัยฐานสำหรับอายุสุเชสมบทตัวโรคมีนเลขทุรศัพท์และมีนเนี่ยจำตัวตัวกระต่ายปรับกีธายืงชัวเอในเซลเลขประมาณมาปรับอาศัยฐานตอนเกิดดังแต่ยืงแล้วรัฐแคลิฟอร์เนียหรือก็รัฐนาได้ยืงทุรศัพท์ตัวนึงยังจำเอาเนี่ยเลขกรรมลากรรมโตร
HR 5754ในปีละที่ประเทศตะวันตกในกัมพูชาฉน้ำปีปันดับลงไปแต่ปนังเอกนิยมสกเรย์นี่เราจึงเรียบนักเรย์กามลาฮาบะเกอตซูเอจานเตเกดังท่าเยื้องตุเชียคอนสติทเวนหรือเกเนะบอชนาวขนรัฐแคลิฟอร์เนียเกก็ออนาเพราะสิจังบาลเนี่ยจำโตรจำบอชนาวออยเกบันทวยเชียพฤตสมาชิกพฤตสมาชิกการโรโฮเตอบาอารุณเงี้ยงเมนสตาร์ชิตีกรุปรอบอ่านกรอยกาบอชนาวไงมาไปสมบูรณ์กะกระดาปีปันละพรมไว้กรมเนี่ยบัญชีมาแตะโยบอลทรานส์เอสก้าจะพิเศษนั่นเลยตุ่มเปอร์เฟซบุ๊กไอ้การปิดไงสต็อกโลกชุนกิเนียกับบ้านพญาอัฐบัตมวยมาน้องอีเมลมือฉบับเมียนจำน้องจึงถามแต่ทำไมกูเทอร์ไว้กระกาบอชนาแทกกระดาษนำปีปันดับลงไปโลกอ้างถาอายะพเนกโตรหุ่นสายคือเชี่ยพลัตพอลระบอบผู้อายุนจังไรได้ผู้เวียพลัตลางเอาอนุวัตแผ่นการเล็กกัมพูชีระบอบผู้เวียไอ้แล้วนี่การบัญชนาปะซีพีพีกิจยุนกระดับกระดาบอำนาจบานทั้งสรงหรือรัฐสภาหนึ่งประสิทธิหายฉบับครุปประเภทก่อนหนึ่งเต้าทั่วลางดำไม่สมรู้มาให้ชะตาระบอบยุนดับไม่ใส่ซองกัมพูชีประเทศชนขมายเราตายบ่งกันได้ฟาหานหนึ่งเตรียมครูนเพื่อปริกรรมพระไอ้ปลอดดับไม่เมลากัมพูชีมาเป็นนี่กัมพูชีชนเราจะเจริญโยกบอบป่าให้ดอกทำเท้าชีตีบ่มพอดสำหรับเชโกเดาในการต่อสู้โอตีห่อคณะปะยุนบังการซีพีพีบานรุมเรียกคณะปะสุนทรศีดเตียงบ่มเปียนรัฐธรรมนูญและไม่ตื้อตามโภชนียกิจสร้างเมตุภูมิรัวยืนยืนเตาเชื่อโยกปัญหาสำคัญไว้นี่ลำใบเวบบ่อประชังตัวนึงคณะปะสิงเจียยุน CPP ยืนเตาจับดามบายการเฟอร์ปาตกรรมอาหังสาเตียนเตี้ยเอาโยกคณะปะส่งโปรชีดมาเวงประกอบนะโปรชีดประรักหมายหนึ่งสาคุมอันตรายเกียเหนึ่งกันโตรปาตกรรมนี่บาสนาหายวุ่นแสนสำราจัดปลาหึงสาบังคราปาตกรรมแต่แสนสนับสันติเพียรนิหายหายบังกออเมียนจนรงกรัวดาวชีวิตจานเอ็ดกันเนียนุสาคุมอันตรายเกียก่อนหนึ่งบาเชียนให้พอลครุบกร่อนทำไมลูกไตจะมาเพื่ออันตรายคุมช่วยสังกรอกัมพูชีมาดองเตี้ยยืนจำไว้เราจะช่วยคนยืนจมุนสันเพื่อสหคุมอันตรายที่เกณฑ์หนึ่งเหมือนมาสกหมายหายคือปาตุกรรมจำนวนประชีพประหมายนุไลเหลือปีนี้ยืนมันอาชเนวันเตการบ่ยยืนบรรดาอัลกนาปะซีพีพีคือการวิสมรกรุปแบบยาหมดเลยยืนแฟกตายหนึ่งเจ็ดอรบเวียโดยที่คือฉบับกนาปะจับเนนาดาประชังหนึ่งเวียดากุกรุมเรียกนาปะดาประเจนังเวียพลันโยกกาบอชนาวละหนึ่งละจำบายยืนทื่อกาวีประหาลองตัวเองประกอบด้วยประสิทธิภาพบายยืนหายปรัชนาจังเงียนโอกาสบันชนะหนึ่งเกณฑ์ดิฉันหายกาต่อสู้ดำไปประชีวิตกนาปะสังกรูชีลังเวงคือเชียร์ชมเล็กละอ้อสำหรับจับดามรัฐพอลในการต่อสู้รบเยื่อหนึ่งฉบับเกี่ยวกับท่อมเทงอย่างหนึ่งไอ้หนึ่งสมานปุ่มขานไหลแล้วเป็นนี่เยื่อบางตัวการกำโตรปีสหกุมอันตรายเชียดอย่างจานเลื่อลุกแต่จำไว้เยื่อเราจะช่วยส่วนไอ้ที่มุ่งเส้นการดาวปาตกรรมเตรียมเสียเอาโยกกระป๋าส่งโครเชียมาวิ่งคือเชื่อเรื่องกำโตรกับใบเฟอร์เพียบอาชกรรมหนึ่งมันดอลเรารัฐพอลเอาไว้เลยปีชุนจิเมียอาลุนเนียงเมนสตาปจิติกรุปรับอ่านตาสำไรควางในประกาศบอกกัมพูชีเวียดเพย์เดกาบาสหรัฐอเมริกาใดสหเทียบรกใดเอรุปแต่เพลาสมปงกบาวีตามระยะต้นกรรมแต่หูวิสัยแบบนี้
วิเจสกเองกางเกงกางเอาแต่ลู่สำเร็งตรันกำลาเจ็ดเวียตะปนอเราขนองกราวแม่โดงระบบวิหารอามวยนี่เวียภัยครั้งนะสวยบ่าเวียอูดอ่างทาเมียนเจนเขียนเม็ดเวียจังช่วยเวียระหดโนครั้งนี้สังเกตเป็นกิจกรรมดอกครั้งคาหมวยกับพงศ์ดับทุลาลาวิโรเวียงเจนนังสารดัมเรย์ตาเจนนังดูรลุมดารุเตมาตามสังเกตเมื่อประหารเชี่ยมันดูลายตัวเจนเจ็บประเทศคอมมิวนิสต์มันไม่ดักน้ำพระราชกาตาเจนหนึ่งชีฟวันเพราะจำนวนช่วยดูโรเวียงเจนให้นังสารดัมเรย์เวียมันเวียนสัมมาเพียรเตอแต่ซ้อเช่นนั้นตัวหนึ่งตัวลัวอาจารย์อเมริกต่ำไหลกันล้านเลียนเลียนคือประมาณร้อยพันเลียนดอลลาร์ขณะได้เช่นนำโจลปีอาจารย์อเมริกตายประมาณที่มาร้อยมาเพย์ประมาณพันเลียนดอลลาร์แต่เป็นอ๋อขณะนี้ลูกพรำบางประกาศกำลังป้อนหรือตัวหนึ่งนำโจลปีสกเช่นปีดับเต้ามาเพย์ตามเพียรอยนี่เราเป็นตอนดำลางป้นเลอสมนิ่งแทงพรำรอยปันลิ้นดอลานุนหลายตีไฟบ่ายเจนสอบสวิงแต่ก็มันอาจเฟื่อเอาไว้เลอตีมันแทนป้นเลอเลอสมนิ่งร้อยมาเพย์ตามปันลิ้นดอลาได้เจนบรรยกป้นกว่างต่อหายดูบางครั้งมันไม่เจนเนี่ยจุ่มเนียงทางจุยโดไอ้นุ่งเต๋อเรื่องเป็นกิจกรรมเขยิมต่างโกต่างฟลังเขยิมดังแต่ถ่าสังเกตมาไว้ก็ได้แต่แต่เมียนเนชเนี่ยเนี่ยใช่แต่สังเกตเศรษฐกิจระเบียงมหาอำนาจทางการหนึ่งทางเล็กมันจ้องมันจับอาจอย่างชื่อทั้งสองข้างเช่นกล่าวระบอบคอมมิวนิสต์ไต้กาสำหรับปู่ได้ชื่อครั้งคือปู่วันละดักน้อมปู่เอานี่โดยเคลียร์ในระบอบเดริชานอสรกหมายเวียมันตัวชื่อกบาลเวลมุกนั้นสตรีลุมบาเวตเนียระบอบประจีเรียตัวตายหนุ่มเต้แต่เช่นนั้นประชุมในกาบ้าเบาบานรอบเปลนี้ก็จะประดาเมียนปาตุกรรมเตรียมเตี้ยสำหรับพระข่ายอาปะปารมาตพระคลาหายดังนี้ประชาลุยหรือรูปไปยวทอระบาเจนบันตรรัฐาปิบาลกรงเปกังบนเทียบดำไหลดำไม่เอาเทียสเนี่ยหนึ่งปนดาดาจารัฐอเมริกดำไหลหรือตุ่มนิ่งระบาครุ่นการนี้ทั่วอาการอัตเตพรราไอวันลางไฟราคากรรมก็มันครุบจำหน่ายบาเจนเมียนปัญหาเรื่องจำนวนจุยโดฉันก็นึ่งมินเซซอลลุยฉลาดทำไมดาติงกบาลในนามบอร์เต้โดยปูเบียบันติงอาจังไรควางนี่จะดามฉันคิดถ้าสังเกตเป็นกิจกรรมระเวียงสหรัฐอเมริกหนึ่งฉันอาจจะรื้อโลสำหรับกัมพูชีบาควางลุยจำนวนพี่ฉันอาควางก็นึ่งมินเซอร์เองก็อ้างตีลายเอาลูกในเรื่องที่เมตรีสกายนิชยอมบานตัวบ้าประอบสมบัติไปสนีนาวบริยังโกเทรย์ออนนะดาวบานตัวตัวสมบัติปีเมตรสนับหนึ่งสหพิตระสมาชิกบริยังโกสมบัติบานตัวตัวใบฉบับบ่าไอสมบัติทั้งใบนั้นก็จอกง่ายคายคือประมุ่ยใส่หาดูเนี่ยฝืนมือแต่หนักเนี่ยสมบัติมวยปีโลบองซุ่มอกปีกรองเบทเทลรัฐแคนาดาบ่าสมบัตินี้มีสกดายดิชนะจุดเรียบมาโลกประเทศองโกบรายบรายองโกบ่าส่งจุดเรียบตอบนั้นสกดายอัมพิวนิวโลบองโลกประเทศใช้ดาวจูนจวบมังนี้ยังย้ำส่งจุดเรียบถ่าเลยมาร้อยมาไฟปีสุมอุกหนึ่งนิจิสเทงเอลอุกคือลูกบอลพยาประมาวใบโรยดลาสำหรับช่วยอปทอมเราบริโกรบอยเยอะน้องเนียนรบอลลูกบอลคือสุมอุกรบอลเนสไลตูดมาเฟตที่บัตรไร
นึ่งระบอโลกซิงซีเอ็ดหนึ่งเนี่ยใส่นายซีเอ็ดบาทสมโลกประเทศหนึ่งกรมครูซาบานประกอบแต่สกเรศกสกเรศจำราอายุยืนยูต่อเต้าคนใบคลีดหลายกระไรกระรบรังสมอกปียืนเขี่ยมออกคุณบาทยำเต้ระเราออกคุณบาทบาทยำสมออกคุณโลกบองจมพัวโป้สับซาตุกาไอหนึ่งจมพัวจมนุ้ยดาวกุมร่มบริยองกุลบ่อยยืนสมอคุณมาสมอคุณสมบัติปีปีหลวงบองเอียงลิวหนึ่งเนบองเอียหงปีดัมบันวอชิงตันดีซีเมียนสกเรดชแนบาเวสูหลวงโอนสุเวตชมตาเอียงลิวหนึ่งเยเอียหงบานประหลาดมาปีประเทศออสเตรเลียดิงหายบานความนำไปใจบรรทัดเป็นตัวปีหลวงตาเอียงหน่อดาเมียนเฟซบุ๊กชัวเรียหูเรียหูพยาจูนหลบโอนมาร้อยดอลลาร์ได้แบ่งใจหาสับดอลลาร์จูนโอนต่อสำหรับศึกษาหนึ่งหาสับดอลลาร์ทีช่วยร่วมฝึกฟังเมย์รีไอมาร้อยดอลลาร์ทีตุ่มนุกบำร้องประจำชั้นน้องไดมิโลชัวเอียงลิวโบนึงเอียหงเลยเลี้ยงตรงประมุยร้อยลางใช้ดาชัวโอนทำไมกลุ่มอ้อยขณะกรรมการติบาบาลดำเนินต้นเบรงโกนอสกายนะบาลูกโอนฟูพาร์ตี้ในมัดดงเวอร์จิเนียมาหาจีเมนมนุษย์โจรมชราญกูปุ่งกู้สมบัติไปโตมาสมออกคุณลูกบองทอมเรียหูเรียหูแต่เอาดงวันซ้ำสำหรับพักศึกษาหาสับดาล้านในเจปีแซ่ในบ้านช่วยตำโปรกุมโรงเบรงโกยืบานเฟื่ออำนาวิลกาแคทคอมลงกาเฟื่อพร้องเน่ลำใบอ้อยกลุ่มโรงดาวตมุกจังบองท้องก่อกลุ่มเมนเจสมาชิกกลุ่มโรงนี่สาลาเอ้ยย้อมโรงชมว์บองเอียงยอกก็เหม็นคืนเรือหูเรือหูก็เหม็นคืนมาออกคุณบองออกคุณจานย้อมส้มรำลึกถ้าไปใจสำหรับเฟื่อพร้องเน่นี้ย้อมบานตัวตัวปีบองเอียงยอได้เป็นเจ้าสมาชิกบริองโก้ 50 ดอลลาร์ปีโลกสิ้นสี่เนือน 30 ดอลลาร์ปีโลกบองเลี้ยวเชฮีตได้ก็เป็นเจ้าสมาชิกบริองโก้ 100 ดอลลาร์ปีโลกขมุยแซนตรกาลเต้หนึ่งขวยใส่มาแลนโปรไลท์เจียมาแลนโปรไลท์เจีย 200 ดอลลาร์ปีเนสไรสเตฟานีเครื่องมือปั้นดอลลาร์ปีโลกวิศวกรพรุ่มสนรามวยปันดลาปีโลกบองทมกอดทนระบอกย้อมมือร้อยดลาสรบยังบานปีปันปรามร้อยดลาเฮ้ยบ่าโสมออกคุณโลกเนี้ยเจ็ดบนจังออกนี่นี่สมออกคุณบ่าบานสมบัติใบยังบานตัวตัวปีบองอุ้มฮะปีกรองริเวอร์ไซด์รัฐแคลิฟอร์เนียเราบอกบางสัตว์เซมาอุดิชเน่จมเรียบสู้โอนสุวิทย์ยาจับจมวยนี้เราใช้จำนวนมือร้อยดอลลาร์ดำไปช่วยวิจุขมายพิภพโลกนี้จะกาปรบเบกเจงตีประดาวปรังสันซอมตกช่วยคณะปะสงกรชีตนองยุทธเนกาบอชนาสกอลชนาปีปอนดำไปนี้ที่อากุศลโลหุนแซนบางรุมเรียกคณะปะนิจาวบัตเตลอาชีพกุศลชมอายอารมณ์เล็กละจูนวิจุระบบโอนสมโอนบานตะตัวโจกใจบรรต่อเตอร์โอนเมียนกรมช่วยกาประไปนะสมกรุบจังออฟเนี่ยขอบคุณบอกมนุษย์มันจับชมพออัตบัตใครใครได้ยอมพยายจูนตามสมโนมโปรระบบโอนมาเมียนครอบกุลโยบายวิจุขมายปีพบโลกติโนบ่เจ้าทุ่งสมรานก็มันเพื่อเอาเชื่อมอ่านสระปนเจ็ดสลายกลมบารมนะเชื่อมมันเตรียมการพอประหยัดหรือเกชมอเต้ส่งตัวการรับอ่านโดยสมองหนึ่งกระรุบปีเชื่อมอุ้มหักเอาคุณบอกเอาคุณนำส่งเอาคุณจุดพ่อจุดนุ้ยระบบบ้องโดยวิชุขมาปิภพโลกท้ายก็ส่งจุดเรียบพร้อมได้ท่าเชื่อมมินกระเวงเจ้าเทถวยบาอัตบัดคลานึงก็ใครแต่ก็ใครคล่ำบา
มาจับจูนไงนี้ก็เมียนโกนอาตบัตระบอบบองสายนั่นเลยตุ่มปัวเคไอชัวตรัมเตสู้จัดอัดเข่งดาลลุมออดารูทอดโลกกำสุขาน้องชุดตนดิบมันเมียนบันดิบได้ตนดิบปัวตึกโรยฟองตาได้จับหนอเมียนรูปลายกรดสำรังสีฮะหรือกรองปารีรวมแต่งโลโก้ระบบปะหนึ่งจัลนาสังเกตีตอนเมลเลงจะทองปากยังซ้ำเสียโอกาสนี่อ่านจูนโดนในเมียงสดับเมียนจะได้โดยต่อเติมไป just asking เอาไว้ได้แก่ฮาวสกาบอชนาสกอลชามปีปันดับพรมไว้บางจะลองพอเติมอย่างรอลุ่นปากประกีชนกัมพูชีได้ยูนโอกาสเนี่ยพลุกตึกพลุกเลยเราจะถาคุณแฟนอาจเชี่ยกับอูดมันเต็มมันตู้เอาปะหายหอมลึกคละหรืออ่อนกับปะนอกยังนึกดังฉบับน้องเปลมันอยู่ในลายตุ้มรำเอาไปนกยำเมียนสุนูมุยบางทีเมียนสุนูโปรยยำสังเกตเคยเมียนสุนปีดอัมพีคลายกราวสรกหนึ่งโปรเตสไรมวยจำนวนถมต่อเลยคุณแฟนโอเคเตรียมเตรียมระบอบหุ่นแฟนเงียบหมอกจอจ้าจมวยหนึ่งปะประช่างลำไบโรคน้ำมอสลายนโยบายดอยสนเตวิธีอ้นบาโลตะเมียนสักบาโลตะเมียนสักออจามุยตะคำตะเกียหุ่นแสนอักเสบปรับธาสำหรับได้ช่วยดอกไปลาวิตรจอดสมได้ดีช่วยดาวปิลเตอร์จอจ้าบางมันไอ้ยังตีสมได้อาจูบกลัวกายคนโง่โลแต่ดอยบนบารมีช่วยสับแต่หุ่นแสนยลโปร่งหายบ้านหมอกสู่ถ้าตาเอาชิมจอจ้าจมวยโนนานี่ก็เชี่ยสมหนัวระบักยังมองได้ปะดาวถึงออกนี่จะตุกทาเจียปะประชังโนมีเมียนปะเตียงดับประมูลดับบานโจลประโลกกาบอชนาวทไงตีมาไปประมูลกาตดาปีปันดับประมใบนุลายคือปิดเชียกันอ่ะปะดาวปะดาวถึงออกนี่จะตุกถาเชียปะประชังนู้มีเมียนปะเตียงดับประมูลดับบานโจลประโลกกาบอชนาวทไงตีมาไปประมูลกาตดาปีปันดับประมใบนุลายคือปิดเชียกันอาป่าสังกรชีตแต่กันอ่ะคือปิดเชียกันอาป่าสังกรชีตแต่กันอาป่านี้บันเตาหุ่นแซนสำหรับบัดตั้งตะปิดง่ายดับประมวยวิชิกาปีปันดับประปีมาเมล่ะสำนักที่ซับกันอาป่านี้เมียนใต้ประเทศกัมสุขาได้เจาะกุกตรแปลงพลงดาวตลากาหุ่นแซนเป็นแต่งใช้กัตโต้หนึ่งคณะกรรมาธิการตำแหน่งตำนองอันตรายเจี๊ยดดำเนินในใจมูสกหัวเจ็บประเทียนนั่งแต่งงานกรรมโนวิเชียเจ้าหนุ่มประเทียนแต่ปนอได้เมียนจุ่มเนื้อสู้สนางตะเลิกบารมีวัฏสงสารเสือแต่ออดอปมาถ้าหุ่นสันโปร่งจอจ่าที่เจ้าเมียนบอกโอนนะอาจังอลปรับหุ่นสันถ้าเราจอจ่าจะมวยหนุนนาพองมาเด้อุ้มหะรับเสียหาปีปันรับผมไปอารมณ์เนียงเมนสนาจิตีกระปรับอ่านนิยายปิกาอ่านอันตบัตอารมณ์ลมเนียงพร้อมจังสมบทพองน้องจำจานแต่อ่านข้อปีอันตบัตดำถ้าจังเป็นเจนยินโจลก็ทาบานแต่พเนจรมันเซลล์ออโดยกาปีเหนือเขมงบ่านิยายเล่นสายเองนะสาวตาผมบุญทั้งไงเตี้ยจำก็อายุครบเจ็ดสมุยโจลเจ็ดสปีชามาคือเขี่ยมหนึ่งบานร้อนเราเลยปีพบเรานี่ปีเมินปรำป่อนปรำบุญร้อยสามสปรำไงบัดจับดามรับไงไอ้บองผลมันเล่นทับยำคลายสลับไอ้ตรงเต้แต่ก็มันจังตกกันตีแล้วก็ยำมันได้สกลนุไอ้นานาหนูได้มันเต้นกระไรสลับเต้าไอ้ไม่ชื่อเรื่องโดยอักควางไปไทยกันบายยุ่มเรียกหาวหายเนี่ยนะหนึ่งปากจะแสบบานบางช่วงมีเยออัมปีจะเรียเพียบรอกน้องกาอ่านอัตบัตชมัวจิตอ่อยหัวปีกาบอชนาวด์อารมวโลมันเด็ดกาฟาเพียงเมตตาติดไงซอก
ที่ผมบุญเสียหากับเราไหมย้ำอ่านข้อจานกันไหลคือข้อที่อัตบัตดามแต่มันเสียดีเยอะประมาณเด้เพราะมันบานพลัดโดอัตนัยดามระวังโลกันดึกแต่ก็มีเปี้ยมวยมัดแบบย้ำจับบ้านค่ะย้ำอ่านข้อสระละเพราะอัตบัตที่อาสาปุ่มในย้ำบานตัวนุ่งโดยเชี่ยปีบาอ่านมันไปปุ่มอาซอโดนติ่งบ่าบางเป็นปุ่มรีไอทอมเต้วิจักเนียไอสระมามหายทายพเนจรกับอิวตัวทีมุยเดย์ของตัวไอจำอันเปียธาเทกรัวคือกรัวมีกู้ระวังโลกาฟ้าเปียงเมธารอนกรัวว่ารอนกรัวจำอันบรรดาจิตบรรดาได้ตาไอ้รอนกลัวนี่มุกมัดได้อย่างไรเจ๊แต่ก็มันอ่านด้วยสายตาหายมันบางเพียเยี่ยมเตียงสัตว์นังเวียเด้โดยแสดงยังสมโตมาจากอัตบาทนังเม็ดนาสับพองถาเขาเต้มันเป็นรอนเต้บาคือเทวีและปลายท้าปีหนึ่งแบบไปกล่าวปีจมือดิสเลกเซียคือพเนกเคยหนย่างคู่ขบาปลายหนย่างมดก็อ่านใจมากเจียสมเลยหนย่างเซ่ตัดเจียในขอบเนี่ยยังมันอากาศเวบานหายจะหายยังขอกล้าต้องมาไปโตว่าหายก็สมจมเรียบเรียแต่ปัญญาเจ้าแต่มุ่นนั้นจมเรียบเรียยังสมรุมลึกทาสมลูกเนี่ยเนี้ยบอกปอนกวนคุยแนวกรงนี่เนี้ยมาดมกรงชาลัดรัดนอดคลายนะสมตะจูรวมพอดีบริอังโกแนวโพชนียทานแบ่งเนี้ยระบบลูกแพ็กจันทีเนี้ยที่กรงชาลัดตาสายทานเนี่ยโดยต่อเติมสายสปรัมมาเพย์นอร์ทไทรออนสตรีทเนี่ยนอร์ชาลัดสกาไลไทรออนสตรีทนอร์ทไทรออนสตรีทชาลัดNorth Carolina, NC, zip code, มาไปบำเพ็ญปีร้อยดับใบมาไปบำเพ็ญปีร้อยดับใบมาลงทันที่ประทาฟรีว่าฟรีมาบ้าแอดมินกิจไฟเต้มินไบติงติดกองติดเก็ตไอเดียว่าโจเตอร์ธรรมดองแต่มาเซนจิมินสุดเทียกระสมช่วยว่าเพราะถ้าบาบานประวิเศษเตียนตีเพี้ยวได้โจร่วมตัวตัวเตียนอาหารสนาใดมาจะหางได้เกี่ยจงเท่าจุงนี้ปีเปรตเปียงว่าปีไข่เปรตเปียงโลกก็นึงประกอบป้าอ้อยมาเชื่อมันโดนวัดปะทอขมายปีพบโลกและทัดนกน้องสหกุ้มบริยองโกรไปเยอะเนี่ยกรงโรแลนด์นอร์ทแคโรไลนาเหม็นชงายปีเซาแคโรไลนาประมาณโอเคบาดเยื่อเมนเซตเฟอร์ปิธีบนไรองเกียประมันเขาชบับเพราะเขียมบานดาเปียสมฐานะเกียองกาเมนสไวโรกมไรกราวโกด 501c3 ระบบนิยกฐาน IRS นูหายคือเยื่อหนึ่งรกรบวิธีบารกรบมัธยบายดาวเขาชบับดำไปช่วยเลิกสตุยกมรงไรองโกดาเจียสมเป็นกันดาสกายตรองระบบกันยืนไอดาตมุกไอข้างตะมานสมจุเรียธาตรองการดังน้ำระบบโลกคณิตศพลิขาโรยยืนกรมเนี่ยตรูตรงไรองโกเมนโลกซินสมโบให้รายยึดระบบมาเชมันโดนว่าปะทัวนังเจียให้รายยึดร่องในกรมหุ่นไรองโกอิงลูกแต้มคันจินุยกาไรองโกโลกโซสุเพะเมการะบอบไรอังโกโลกซิมเนี่ยกำโปรไรอังโกบานช่วยเนี่ยจุดจุลตราตอทอมบูลโดเซอร์ดะโคลตุกเจ้ากันดาวีลหาเพียงหาไงมากลางไทยน้องจุดจุลตอลไปอายบากบอถือกาบานอังวิงทางไรอังโกเยอะจำนายออประแต่มวยปอนดอลลาร์บันเต็งบันตุกเนาะบานทุ่งอากุยทำไมบานสตาร์เตอร์ทำไมบายกตัวห้างหรือก็เอาเชียงเกมเอาไก่ใช้สมาชิกออกจากดาวดองจนหนึ่งแบบแต่ใช้เชียงสมออกกุ้น
ลงเนี่ยแต่งออกเงี้ยได้ช่วยมาหนึ่งหายเป็นนี่เครื่องอุปกรณ์บ่อยยืงเรือโคดเรือใบเรือบ้าเซอร์ดักเมนซ่าว่าเรื่องมาซีนตัดเมาคุยออกหายนอสาวประตัวประเภทแบ็คโฮมาซีนจีดใดว่าจีดหนึ่งกายใดนั้นก็โคดตกเช้ากันดาววิวนลายซึ่งขึ้นท่าดาเธอเดตรีสมาสอนักไก่ที่ดับพรมใบว่าเดตไก่สาวที่ดับพรมใบใช่ใส่หานี้ยังหนึ่งบานลุยกะกอบยกเมาชูชูเครื่องประดับราวประโดยเชื่อมาซีนกัดสมาวจังโต้จังทอมดับประการเลยการออดหายจับตังดับปีเป็นนิเตอร์เนี่ยนาดานมันแก่แต่ซาการปีสัมผัสเรื่องความบริยงโกลเต่าเน่าอิจกายสกายปีบอสถึงออนโนวาสมโตจะจับยำใบสายยิมโอเป็นไซหากก็สมจุนเบียร์เบียร์แต่ปัญหาว่าสุดนี้ตามชุดขมายไปถูกโลกจิตีกระดูกเราอ่านการปีชายปุ๊บกระลอมอนิสมบัติอ่านเรื่ององค์กาเจรนาบอสโดยเยี่ยงหรือเนตรัยกิมที่อุ้ยดาวตุ่มปัวปีร้อยห้าสิบแต่ดาวตาอ้างในองค์กาฟุลโรมันเรียบรอบอันปีละใบยุ่นของกาปลาขมายกับติดขมายปีกรมมุ้ยกับกรมมุ้ยจีนคือปลาสนิทบำใบบำบัดบำใบกรุบกรงกระทาเนาชนะมาปั้นประบุนโดยสายสัตว์ปรำปีเวียสำรักบางการสมาคมมิตรเพียรยุ่นขมายลาวคนใต้ไม่ดักนำนายขางขมายคือเจียยุ่นเงี้ยงยังเงี้ยงหรือเสื่องกมิงเฮาอาจารย์เมียนุลูกตาอ้างในเย่หมอกดาวตรำนี้ก็บายมุกสำลังเย่เตียงโปร่งแจ้งในเย่ท่าตุ่มบองเตียงเปอร์เชียสะใสในเย่บรรทออจ้อเพราะการน้องกัดเชียสมาชิกเชียมุ้ยหนึ่งเกดายเย่เตียงก็จับเวงเย่บรรทอท่าหมอกดาวตรำนี้คือเชียเวะบรรทอบรรจับในจุดพวกที่มาพ่ายดาวน้องก่อนมานเวะลองมันเอกยมจมรีบจะล้มมาท่าเชียจำพวกที่ดับพมบุญเหม็นเต้นเพียงจำพวกที่มาเพย์ยังบางเพื่อการกายดำเราหายขนมกาโยตบงห้องเราแบบใส่แบบสมจีบตามอีกพองบางให้ตาตอนนี้คือเกี่ยวแวะเหม็นจับในจำพวกที่มาเพย์เรื่ององค์การเชียนโนนาสมจีบตับสมได้ระบายเตียงบางทำไมในการปฏิเสธกล่าวดังหนึ่งโยธานิสิตกรบใบเบาพระหรือบ่เหยียมิงได้เราเป็นใต้มันดังเจือเพออย่างโดยมาได้มาทำไมการปฏิเสธกล่าวโดยเจือโกนกับเปลี่ยเต้าแต่ซองเพลงสมงอมเสียมเต้าเมียนบองโอนเนี่ยแจดังคลาเฮียนเพื่อปริกรรมโจเจียสมาชิกสมาคมมิตรเพียรทำไมยวนลาวนี้ดังไปเรศาสกเรศงับเงียบหนึ่งสกเรศสารจูนบองปนขมายกรรมเชียร์กล้ามตามเปลวเรียนหนุ่มเต้าบรรใต้ตระแจปรองประหยัดเพราะบาเวียสังเกตเคยสมาชิกขมายหน้าเมียนสเตะซัมไปชิเนะสไนฮาเจียปิดๆก่อนหนึ่งเต้ายุนฮานอยอันเจยอายตัวช่วยเธอกาอ่องกาเลยขมายอภพสังนุเต้าบัดครูนรอหุบรู้ไงตีมาเพย์มวยคาโอสุเพียมาปันบำบุญรอยสายสับสมบุญยวนตัวตัวใจจุงเนี่ยมหาอาจารย์คือยวนเล็บนกโกกัมพูเชียกราวมเจริญตีปีบัตรสมาลจังไรไอสมาคมมิตรเพียยวนขมายลาวิงก็เต้ารุ่นเลยได้ฝ่ายประวัติรีไอขมายกัมพูเชียกราวมได้เชียร์สมาชิกระบบสมาคมตะบานรวบรวมจมวยเยี่ยมิ่งดับใบดังบารังก็เต้ายวนฮานอยประมูลหนึ่งน้ำตัวตุกออกสลับจอชังในไอฮานอยแอนออกระโหดสมัยในกัมพูชากันดาลในวิงโฮจิมินห์ก็ไปที่บรรจุเงี้ยงยังเมียงใครเจือเซิงงกมิงจัดไต่ตั้งเจือสลักดับใบบันล้ำทวยที่ประเทียนขมายต่อสู้เวียร์ซาคลีสมาคมมิตรเพียรยุนขมายตุกยกหมอกเบาขมายกันดาลมาเลยที่ยี่เตี้ยนี่ยี่มาโดนกลมหนึ่งก็บายมาตาอ้างก็ไม่เกิดบรรท้องการอธิบายระบบเกิดต่อติดโลกตาอ้างนี่เตี้ยนบรรท้องปัจจุบันนี้ยวนฮานอยดอดไดล์ไปชมที่เวียดนามโจลมาลุกลุยประเทศกัมพูชีได้จัดการบังการเชียร์บรรต้นนอสมาคมมวยดำเนินชมท้าสมาคมมิตรเพียรกัมพูชีเวียดนาม
នៅថ្ងៃទី18ខែកុម្ភៈឆ្នាំ1994ចិត្តសិទ្ធ9ដើម្បីបោកខ្មែរមែនមើលចុះក្នុងការស្ដាយនឹងសេចក្តីថ្លែងការណ៍នានាវាតែងតែប្រើគ្នាមិត្តភាពកម្ពុជាវៀតណាមមិត្តភាពកម្ពុជាវៀតណាមច្រំដែលច្រំដែលប៉ុន្តែរបៀបគ្រប់គ្រងស្រុតត្រាយួនហាណូយមិនដែលភ្លេចគ្នាបំបែកបំបាក់ដើម្បីគ្រប់គ្រងនោះទេវាអនុវត្តបានត្រឹមត្រូវតាមគ្នានេះ ដោយបំបីខ្មែរបានជាច្រើនក្រុមវាចាត់តែងតាំងខ្មែរដែលស៊ីជូឲ្យឡើងជាឆ្លោកជាចារជនដើម្បីសើបយកកាឲ្យវាឥឡូវនេះមានខ្មែរខ្លះៗកំពុងតែដើរសើបកាពីខ្មែរគ្នាឯងក៏ឲ្យយួនហាណូយទៅវិញហើយពីក្រុមមួយទៅក្រុមមួយក៏ដូចឆ្នោតដែរត្រូវតែសើបកាក្នុងក្រុមផ្ដល់ទៅឲ្យយួនហាណូយដូច្នេះគ្នាដែលចែងថាមិត្តភាពកម្ពុជាវៀតណាមនៅឆ្នាំ1994នេះ ក៏វាមិនខុសគ្នាពីគ្នាមិត្តភាពខ្មែរយួនឡាវនៅឆ្នាំ1944សែសិបប្រាំពីរនោះទេនេះគ្រាន់តែជាការលួងលោមបោកបញ្ឆោតដែលគេអាចប្រៀបប្រដូចទៅនឹងការអង្អែលខ្នងសត្វពាហនៈបញ្ចូលនឹមតែប៉ុណ្ណោះចាប់តាំងពីខែស្អែកនេះទៅខ្មែរយើងត្រូវតែតាមដានសង្កេតមើលនៅកលល្បិចរបស់យួនហាណូយដើម្បីឲ្យដឹងថាតើមានស្ញៀតអីទៀតនឹងបញ្ចេញមកបោកខ្មែរនិងមតិសកលលោក ដើម្បីលើកយកទឹកដីកម្ពុជាកណ្ដាលនេះឲ្យបានស្របច្បាប់អន្តរជាតិព្រោះទឹកដីប្រទេសកម្ពុជារបស់ខ្មែរមកតែពិភពលោកទទួលស្គាល់នៅលើផែនទីរួចជាស្រេចទៅហើយយួនខ្លួនវាក៏បានទទួលស្គាល់ដោយចុះហត្ថលេខាលើកិច្ចសន្យាសន្ធិសញ្ញាក្រុងហ្សឺណែវតាំងពីខែកក្កដាឆ្នាំ1944ហើយដល់នេះយួនហាណូយកំពុងតែប្រើស្នៀតចោល ដែលនៅនេះយួនហាណូយកំពុងតែប្រើស្នៀតចោលដោយសំឡាប់និងកំចាយខ្មែរជាម្ចាស់ទឹកដីពិតៗស្នៀតចោលនេះប្រសើរណាស់ព្រោះទៅបីបងប្អូនខ្មែរណាដែលមិនចង់រត់ចោលទឹកដីក៏ដោយក៏ពេលនេះត្រូវតែរត់យ៉ាងហោចណាស់ក៏មួយគ្រាសិនដែរហើយយើងក៏មិនត្រូវភ្លេចថារោមពេលជាមួយគ្នានេះវាកំពុងតែឆ្លេះឆ្លាបង្កើតខ្មែរថ្មីនាំយកមកជំនួសខ្មែរយើងដែលចាក់ចោលស្រុកនោះឡើយ ការបង្កើតខ្មែរថ្មីដែលយួនហាណូយកំពុងតែធ្វើសព្វថ្ងៃនេះមានជាភាសាដូចតទៅក្រុមទី1វាបានឡើងដើរប្រមូលកុមារខ្មែរកម្ពុជាដែលមានអាយុចាប់ពី8ទៅ14ឆ្នាំដើម្បីប្រមូលដឹកនាំចេញពីប្រទេសខ្មែរដោយប្រាប់ថានាំយកទៅរៀននៅហាណូយក្រុមទី2គឺអនិកជនយួនដែលកើតនៅមានលំនៅនៅប្រទេសកម្ពុជាពីឆ្នាំ1974 នឹងប៉ុន្តែ9រយចិត្តប្រាំវាធ្វើមានទំភូមនិវត្តចូលមកស្រុកខ្មែរវិញហើយដែលមានចំនួន3សែនអ្នកក្មេងដែលកើតនៅចំនួននោះនឹងនាំយកមកជាមួយវានៅគំនុំសងសឹកចំពោះខ្មែរព្រោះនៅសម័យរដ្ឋាភិបាលសាធារណរដ្ឋមានបាតុកម្មមួយដែលធ្វើឡើងដើម្បីវាយពួកយួនគឺម៉ែឪវាតើនរណាជាអ្នកបង្កើតបាតុកម្មនេះយើងគួរតែត្រិះរិះពិចារណាដែរ ព្រោះថានៅស្រុកខ្មែរយើងបាតុកម្មមួយមួយសុទ្ធតែមានអ្នកដឹកនាំចាត់ចែងធ្វើទាំងអស់រីឯអ្នកដែលដើរតាមបាតុកម្មនោះមិនត្រូវដឹងថាខ្លួនទៅណាឬទៅធ្វើអ្វីផងឥឡូវអនិកជនយួនទាំងនោះបន្លំដាក់ឈ្មោះជាខ្មែរយកសញ្ជាតិបន្លំជាខ្មែរទាំងអស់ហើយដែលមានមួយភាគស្ម័គ្រចិត្តកាន់ក្តាប់យោធាខ្មែរក្រហមក្រុមទី3នៅស្រុកថ្ងៃនេះមានតាំងមូលដ្ឋាននៅកន្លែងចាស់ឡើងវិញ ក្រុមទី3គឺក្រុមបូដោយដែលមានភារកិច្ចមកបំពេញបេសកកម្មនៅស្រុកខ្មែរត្រូវគោរពវិន័យតាមលក្ខខណ្ឌដ៏ត្រឹមត្រូវម្នាក់ៗត្រូវធ្វើការនៅស្រុកខ្មែរក្នុងរយៈពេល5ឆ្នាំបើក្នុងរយៈពេល5ឆ្នាំនេះវាគោរពនឹងវិន័យមិនបានត្រឹមត្រូវទេវាត្រូវតែនៅស្រុកខ្មែរដល់ទៅ10ឆ្នាំបើក្នុងរយៈ10ឆ្នាំលក្ខលេខម្ដងទៀតពួកបូដោយទាំងអស់នោះត្រូវតែនៅស្រុកខ្មែររហូត ជាវាសន្និដ្ឋានទុកដូចជាខ្មែរឥឡូវនេះយួនហាណូយបង្ខំពួកបូដោយអស់ទាំងនោះឲ្យរៀនសូត្រអក្សរខ្មែរជាដាច់ខាតពួកបូដោយម្នាក់ៗទទួលកូនសៀវភៅមួយពីអង្គការលើមានប្រវែងបណ្ដោយ13សង់ទីម៉ែត្រនិងទទឹង9សង់ទីម៉ែត្រមានទាំងអស់120ទំព័រទាំងក្របនៅលើក្របមានអក្សរយួន3ម៉ាត់រៀនផ្ទាល់ខ្លួនហុកកាញើន ក្នុងរយៈពេល2ថ្ងៃត្រូវរៀនស្រាក់នឹងភាសាជាញាក់ខ្មែរមួយទំព័រក្នុងរយៈ5ថ្ងៃត្រូវរៀនឲ្យចេះភាសាខ្មែរមួយទំព័រក្នុងរយៈប្រមាណខែត្រូវរៀនឲ្យចប់មួយសៀវភៅ100ទំព័រនេះ
รียนชอบเรียนรู้ตกกันองกาเลือกตัวโยกโกนสะเพาทำไมจับเรียนโซดบันโตตัวเตี้ยละเป็นนู่นลูกตาอาโง่ถ่าบองโอนขมาเอ้ยดำใบเวียดตี้ยกตึกในขมายวนฮานอยปราการบักอย่างเอ็ดลอนเวียเมียนกุลสมบัติกรุบวิสัยเวียกรุบวินัยบานอย่างมัดจักเวียเถือกาตามสไตล์ยะอย่างเปลี่ยนเต๋อเวียเป็นละกาบานอย่างจิตนายนโยบายเวียแจ้งปราการบักหลักนามเมียนบรรจาเมียนบรรดาวิเวียนในเย่กะเล็กกะเล็กเอ็ดเอียนขมาเมียนซาหน้าในเลือดพิภพโลกอาจเฟอร์บานโดยเรียนอุตเต้นายกองตัวเดเมียนเชียงมือเรียนกบาลปัจจัยกระเต้นายเคยสังเครียมเดือบปนอับรุมอ่อัดพรมสีบายรุมเบลใจจมวยตีนั่นตระกูลเช้าบังตายอัมเบลพนายเรื่องอาวุธขนองชนะมาปนประมวลโดยจัดสปรัมจับสังเครียมเพียมปัจเจยวนเมียนเครื่องสัมเพระอย่างจานสัมบามกำเพิงเมียนจำนวนมวยเลี้ยงประมวยสายดาวเบียงห้าห้าเมียนจำนวนดับใบเมินเต่าลานกำย่องเมียนจำนวนบุญเมินปีปันเกลืองลานดักตอบเมียนจำนวนมวยเมินปีปันเกลืองอาวุธกาเปียร์แต่ตั้งเมียนจำนวนประมวยเมินปีปันเกลืองเนื้อเวียจำบังเมียนจำนวนรับปันเกลืองโปรตีนกับปลาห่อจำบังมวยจำนวนได้เพียร์แกรนชื่อกับปลาห่อประดิ้งทุนประดิกรรมไม่เจ้ายุนเมียนเครื่องจำบังต่อจานเลิศหลุดน้องจำนำประเทศจังเบย์ในโชยอินโดจีนน้องอาซีเพียร์ในนี้เดเมียนประเจชนจานก่อก่อทัดมาเลิศไตได้ต่อจังเอียดจังอ้อเกรียมกระอัดจีจีมูลไฮนี่เฮ้ยเวียมันตุกเอาเยิ้งบานสกไลยยุนฮานอยเมียนเครื่องแต่เบาสไลเซียนุปนอเตเวียไอบังไว้ดานบังพันมาแต่พิภพโลกมาแต่อันตรายเชียร์เอาโยลเจริญรำท่าสังเครียมขนมประเทศขมายคือขมายกระห้องสำหรับขมายจะมาจะเรียกขมายดัดเราตัวตัวรงกรวก็บางเคืองนึกเพลงโดยฉนอได้ยืดเตียงสมบัญเจ้าท่ากัดบางเคืองตัวนึกเพลงขมายกระห้องนำกรงเชียร์ตะก้ออากุมบังโจหมอกจับจองพระได้รัวกวดหนึ่งบอมโอนขมายเหล่ากองไพรสวายนำยกตัวสำลักเชื่อบรรทมตอมลูกจิตชอบเป็นกะกรรมองค์การจัดการสำลักขมายกระห้องจังลูกวิ่งชาวสิกนี่คือเรื่องเราจำไรนะยืนเชื่อขมายกูแต่เลิกโยมเอาแต่ริสจารณาดิฉันนะครุกอัดพูดหายครุกอุปกรณ์เนี่ยการเงินล้างเป็นตุ่มโน่งขนมประเทศขมายนี้บายยืนขมายแจ้งตามด่านรุ่ยปลายคู่กบาลแต่ริสจารณาเปรียทิพย์ยังไอเราเคยมุกองกาอานามึกเนากันดาวิลสละเคงคือยวนฮาหน่อยลูกตาอ้างมันจะถาปีมันจะไม่ยังเคว้ยประแห่ยังเคราะบัดบองตึกใดกรรมไปเจอกราวมวยนกโกตายใครใจนี่มาทำไมยังมันจะเป็นโยคีอัศกรกลับไปยวนฮาหน่อยมายังมันเนี่ยระลึกสุขกราวลางรวบรวมสามกี้จองบัดเนี่ยจะตรงมวยออดบ้านรอฮะตันเปเวเลียเตโนประหยัดเยื่อมันบัดบองตึกใดการไปเชื่อกันดามุ่ยหนักโกตีเชื่อมันขานรัดไงได้เยื่อหนักสาวต่างหามตัดตักคือได้ทราบพิภพโลกช่วยกาเปียเยื่อเจ้ามาเยื่อมันได้บันดาลเอาอันตรายเชื่อหรือพิภพโลกเยื่อจะระล่ำตัวสกอลขมายแข็งคล้ายได้ยวนหาน้อยกำปองบังการนุเป็นนุเยื่อขมายเป็ดเป็ดเท้าแต่ผดปุ่นหายในยุคไงที่มาไปบุญเมษามาปันสมบูรณ์โดยจัดสรรบุญเอาครองกรมใหญ่เตียงเมียนนามเนี่ยได้หล่อเต้รูปเติมกันหนึ่งเลียนเวสนาบานบักบานดังถ่ายวนเวปราแต่ก่อนระบิดเวียดเล่นนกโกกันไปเชื่อกราวมวยบางอย่างงี้ไอ้แล้วยวนระดับกระปงประมูลก่อนระบิดนู่ยกมาอนุวัตดับใบเวียดตีโยนกโกกันไปเชื่อกันดาวมวยตีกูยังเติมแต่โยลปีแหละขณะสังเครียมขนมศกขมาให้เราเปลี่ยนคือสังเครียมระเวียงยวนนั่งขมาเมาประบุญไงตีมาไพ่พระเมษาแบบปันประบุญร้อยเจ็ดสิบประบุญลูกตาอ้างสมเลียเยี่ยงต่อการบันเทียมเปิลลูกตาจ้องบำราระนาเซนามุ่ยดำใบกำติยุนลมดอเมียตุภูมิกัมพูชีเป็นลูกใส่ใส่ไม่ไม่ต่างอ๋อก็บบัวเยี่ยงต่อตามลูกตาอ้างดิเพราะเป็นลูกเกจายแต่เมียหนึ่งปิดบัดใส่ใส่ต่างอ๋อนี่เมียแต่เขาอ้างมุ่ยบรรลักษ์ได้จอบหนึ่งคูณอย่างนี้ตามเมียเอาไว้ตัดติ่งอย่างก่อน้องชนะมาเป็นประมวลโดยจัดสรรประมวลประเจี๊ยบประทมายกับปูอัดบ่ายอัดจุมโรคครับแต่ลือท่าองการมนุษย์ทอนราชีตตัวตู้ของวอยุนหนึ่งขมายยองสมดักจุมนุ้ยจิตสุเมียงจะช่วยขมายบรรทายยุนไปปาดในไส้เป็นตรงตัวตู้เรื่องนี้อาจารย์นะ
โดยชนะประเทศจนขมายเติร์ดดาวขมายเจอวีดีกรองบัดดมบองดอกกันจุ่มรุ่มเนียเนียทัดนตามบรรดาลกลุ่มแดงขมายไทยดาวเมียนจมง่ายมาร้อยกิโลเมตรดำไปส้มองกอดาวองกามนุษย์ทว่าอันตรายเจียดดาวเตียนอัลขมายนาทีโนรวยเรย์มากันดีกรองบัดดมบองวิ่งปัญตาปะเทยเมียนบิดบัดมวยอย่างควรเตี้ยคือเป็นเรย์โจชิดดาวพุ่มยิ่งมิดก็เท่าโบโดยแต่โชว์จำนาทีโนเสียพลันโยอารุลี ประเทศจนขมายกับปุ่งออกสังคมสัตว์ตะลือสับเสบเนียธาเต้าตะเรกนั่งตะโรคองกอเป็นใบตะเรกองกอมาโรคฉนังเลยเรียนนี้คือสเตรเวียบังการหลังเราไม่กำจายขมายขมายก็บรรดาเนียโดยหายกระทินเรกนั่งตะโรคองกอเมนจำนายยี่เตียงเป็นเม็ดเม็ดรอกกัดบบูลจ่าเจงเจ้าตึกใดกัมพูชากัดแกงมัดเราเปียชายตอบสังเขียน กระเทาแต่ประปรางใบเจงปีเม็ดเม็ดดอกกำสัตว์นี่จะราคากระยมบรรดากันอีเย็นเราโคบมนอร์บอกกันบรรดาที่มวยกระเทาเรารองจำดำเนินโกนเพราะบุญเนี่ยทิศตามบรรดาปัจจัยบอกว่าดับบานพระดำมุนเนืององค์การดำโยกเตาสำลับอาบ้านโดนหน้าบานรวยเจงปีนุ่มใจนี่เราแต่มารองจำจวบจุ่มขี้เนี่ยเราเพื่อบ่อยยืงที่ปี ขย่มบางตัวบรรดาบีบองจิ้มเงินตราขาแบบขย่มเศร้าหนุ่มรั่วเราจะตามด้านโรคเซลล์ไปเคยอย่างปีและขณะในบัตรแต่การเมียนลางขนมประเทศกัมพูชีมันดาวอวินิเฮนฮาวคลายซาเมนตุ่มน้องอย่างนี้บางขย่มตราเชียวเต๋อโรคเคยโดยบอลระบาดโลกขย่มเพิ่งจะเสียตุกเจ็บประวัติศาสตร์เชื่อเมรินสารกุลขมายเจ็บดีเซ แม่ดังนำขมายเราจำนวนเก้าอีหอยบางดังอย่างบางเลือดหาองค์การอนามัติเชียนโนนาสารกรมเชตกออาคมบังเจสานามูลหานี้ยี่เตียงก่อสำหรับจัดเต้าแต่ตรัมเราขนมถกขมายต่อสู้สาวเชียวหอยบางดังชิบะเชียงนี้ต่อตัวเตี้ยตีออกใบกอลบอยยูฮานอยดาวซับตาบรรดาเคลียดาวร้อยโจลมาวิทย์บาตเตคมายอย่างสู้หลงเมียนฮอตเลยเมียนบิบะเฟอร์สังเกียนอย่างนี้ กลุ่มโรงการที่มวยระบาดโฮจิมินห์มันสำหรับเจสตาปอหายคือเต้าตามลุมน้ำเปียกจูนเมียนระบาดตาประเทศติงดับบานีเย่ไปยุบแง่ดีมาไพ่ผลใบคมเพะมาปันผลบุญร้อยสายตาผลใบถ่าบางจะมวยขมายบางชนะบางกลุ่มโกรงบางจังเฟอร์สะไทยดาวกาโน่ยี่เตียงอังกฤษดับจมวยนึงเกิดได้มายางเปียกเต้าตามลุมน้ำเปียกสับสิวระบาดยุนดาถ่า ว่าไอ้เหม็นเต้าต่อตัวเพื่อจำบังเราการไปเชื่อเต้ไอ้หนึ่งซับจากการอดเคลียนแต่ว่าไอ้จะยกบายเวสีไอ้ไอ้เราเมียนสำนักหนึ่งเราร้อต่อตัดสินที่เตียงเลยเคยสับรบกับพระสุภเนกราวคราวพร้อมจะรายรับปรับเหม็นเม็ดกระบอกกระถาของมวยจุดนี้จำเต้าวินเนี่ยพระพระบองโอนครูซาลงตุกเวทนีระโหตั้งแต่ปีอายุมาเพย์ช้ำมักดอกไงนี่ โดยซาแต่ยวนฮานอยตามโรคสำลักดิโรคย้อมพิกมันเบาเบี้ยการน้องเทียกรานประกรวดแต่เรานี่บรรดาเมากระตียวนฮานอยเดาแต่ลุยมันลำปลายชั่วองการนามึกย้อมเต้าประปรับในโกนโกนโอนโอนฟุยขมวยเอ้ยดาวเทียกรานคือประหลัดเมียนการต่อตรวจชื่อจับคอซาเวจิงกาเคยเซิร์ฟเนจในกรมเชียตะกอแล้วมักจับย้อมไปในรัวครุ่นนำยกตกสำลักเลย จำนายตรัพย์สมบัติเราโรลีออร์ลิงยำซอลดับบาร์ไดสเตจิเลอร์พีพีเยตียงเลิกใดบันฟรอนอ้อวัตถะสะสิตจังไรส่งช่วยนายนำการสาวชีวิตรบกัดเอาชักบานสำไรก็นึกก็ดอสกรรมมาเพียบรบอิตแคลในเกสเกิลปิงปิทุบโลกแต่อิตแคลสำหรับบอร์เต้นำไปปุ่งริกประเทศรบครุ่นนำไปตรวจตราปิทุบโลกจำนายแอคแมวิน ก็ทรัพย์ตะกิดเอาเป็นปีทุบเราได้ถ้าขมายกายสาห้าวเจียงอิทแลตัวเตี้ยปัตย์ใบยืนเป็นนักอมตะเต๋อเนี่ยได้สำหรับขมายเจียองกาอนามึกเจียขมายหลงงเคล้าเจียเจ้าไพรในการล้างดีการยุ่ยยองหายได้เราเชี่ยตะกออาจกำบังสำลับบรรทอนตัวเตี้ยเราโหดออกอ้อสักขมายเราใช้หนามมุ้ยจิ้มขานเชี่ยตะกอเจียองกาอนามึก เมียนรูปเมียนเรียงปลาหีห้าวขมายกระห้องอุดเองอ่างตังครูนเจียดำน้ำระวังการปลาอันเจิ้งพูดก่อฮะช่วยเอาจำจำจำหนักสาวในเนื้อเมินเนี่ยรักษาคลายรุ่ยประมูลดักน้ำยกไปโจลจำกระดาลอันแตกสายเตรียมในกรมเชี่ยตะกออาจกำบังเอากรมนี่บังสำหรับชาวเล่งเล่งเมียนปีบาบังคอมเมียนปีบาจองรูปรูปเสียเตะไอจะสันทาน
ตามโยสะสะอาดมินเมนสราข่าวดอกอ่าวรูดเหมือนชรอโจลขนมเหมือนตุ๊กออสมันน้ำเอาลุมบาเวตเนียโดยอิสราเอลสำหรับชีวิตชีวิตเต้ขนมที่แย่เปย์บุญฉน้ำกวดยีเตียงตัวเตรุนกรรมขนมทานระโลกเกยกัดชงอตันชงอตาเฮดอย่างโดยมันได้บันทึกมาได้เจเนกันประพุทธศาสนาและพระเจ้าโสตรังซึ่งมันเห็นแต่มุ่งรื้อรวยพอนุกรันตะเจียดำนางองกาอนามิตก็คล้ายตะเจียคิดตะกออย่างสาหาวออกฤทธิ์ครั้งแรกให้ยังโดยมนุษย์บันเจียไม่ต้องสำหรับเปรียบซ่องในครุ่นทรัพย์ตะกรุบสมาเปรียสมาสัมปตให้ยังโดยมนุษย์บันเจียสำหรับอันยวันรวยตัวเลิกบรรทบปวดชาวไพรสวิงเจ้สำเกลเคยถ่านน้องระยะเปบุญฉน้ำนุองกาสำหรับไม่สาธารณรัฐขมายสระลังสำหรับเอ้าดังนั้นขนมนุ่มเมียนอยู่ที่จำนวนบุญเหมือนเนี้ยขมายกระห้องกรมเชี่ยวสมพรเราตีเหมือนช็อปขมายกระห้องดักคาดมาปีเจ้าโดยขมิ้นจำนุ่มจำเรียบเวลาเลยมาเป็นมันเคยเติร์ฟในซังเหมือนเชื่อจิตที่เป็นช็อปลูกตาอ้างก็เป็นเจ้าท่าองค์การคือยวนฮานอยยีเตียงได้เคยหลังวิ่งเราเปลือดกวาดทั่วดำน้ำปีวัดสวายมาพูมันหลงโคกมันต่อมาดอยบัดดำบองลอยกัดตามชกโมหรือใสและเมียนจำง่ายมาร้อยมาเพย์กิโลไมล์การบังเคยไม่ไม่บดโดยจำนวนซ้ำสบายเนี่ยแต่จะโกนยูนฮานอยเมียนอาวุธซึ่งเหมือนกรบได้กำปองเป็นแจ้งจากการมาเพียร์ลอยเสื่อเลยเมียนกรมคลาสรถจังแกโชว์มือสายจมอ้อประมาทไม่เฉียดจางสายเนี่ยแต่ดาวเต้าดาวเมาเมียนตื้อดาวเนียนแต่ข้าวเอาดักได้มวยเหมือนลากจอมหนึ่งครัวมาได้ตัวเตะผู้ชายทั้งอันนี้เชี่ยเป็นลือไอเป็นจังลิกเซ็งกับก้อนเล็กหนึ่งนโยบายระบายยูนฮานอยดับเวียดตียกตึกในกัมพูชีลูกเนียนเป็นลือคลากลายอย่างนี้เดี๋ยวเตียงก็ปรับเป็นมิตรวอกกระถางย้อมเป็นจ่าเซ็งชาวสกมาจะได้ขาดของประตูชีวิตในสกมาคำเชี่ยยืนสายประมาณดังสบะเลิกปีนี้สติเราเปลี่ยนย่อมเราเคยย่อมนั่งเสด็จทุกที่อากาศเจ็บปีแท้ทุกที่บันดำดอกไม้จำนำกราวครุบสะท้อนทั้งพิเมตน้ำเราโหดกูนขมายตูเติมอบังดังให้นำคะแนนริเรามาชูบายดอกสายสร้างช่องเชียร์ยืนหลังวิ่งเราบวกเนื้อกับสร้างปีนโยบายเราบวกเนื้อแปรริวิจารณาดาวมินบันไดบันดาลออกจังเบาเอเตปอนโยบายบอร์เตเหนียนชนหนึ่งยุ่นจะดาวโดยใช้ขมายอินจะปลอมเปิดเท้าเตี้ยตั้งหลายชบโยลจะร่ำได้อภิจารณาโดยขมายแต่การไล่จำจำนำสลายเชียนุหนึ่งเมขมายกระห้องคิวสมพรเราโยธาเมียนซานาสระลังขมายเชียนขมายไล่แล้วขมายมันใช้ช่วยขมายได้เมียนซานตะเตนะไอ้มาช่วยขมายบังไล่คือครุ่นที่ปึงครุ่นหรืออัตตาเหอัตโนเหนียเท้าอาวุธนาซาเซตครั้งคลาอากาเปียเชิดบานคือขมายกรุบรูปกรุบมัชฐานเราเนื้อระลึกเราหลังรวบรวมคะแนนโดยสมรรถจะมีแท้กระเจนและบางชาวอ่อนเอากลุ่มนุ่มเติร์คลุ่นมันเติร์นเยื่อหลุมลึกจำได้จำได้เรากลุ่มห้องต่างหลายได้และจนขมายบางประพฤติข้อติมุนมุนหนุนไหลละเราเป็นดาวลูกตาอ่างสับสมใดอ่างระบายเตียงบานหมอกดาวจำหนึ่งกัดเมียนการุมเพิ่มเจ็ดอย่างครั้งเลิกได้องไอสมาเยตีนปรงจังเยธาประสานะประสานะนี่จีกมนึกขอไอย่อมส้มกัมโตรหนึ่งจูนโปดบองโซมเทวดาจีบอบางสำไรกับโกบมน้องแต่ชาวนี่ย่อมส้มเทียนีจูนใส่ใส่ยังดับใบเนี่ยเช่งดำหนาต่อการบันเตียมตลอดนอกการใบคณีจะจงกรายนุกรุบรูปตั้งรูสืบแปรนกดูลนงเจ็ดผมอาจจะเราเปลี่ยนติดนามาปรนีอ้อจะได้บานลายต้องอ้อเนี่ยเมียนแต่ติดในจุ่มนัวจุ่มใดและเชี่ยตาใสในจะได้ชื่อจักรซาสาวสังริงเม็ดดอกกำซัดต้องอ้อกับใบขี้ระหดตั้งปีเปลงเมาเฝ้าองค์การเชี่ยตนาบาร์เยติ้งก็จับจุ่มปูตีมาเผยตาทำไงไงคราวชมหนึ่งมันต่ออ่านสมปูตีมาไพ่มวยต่อตะเตียสำหรับแผ่นนี้จำบาดผ่านสเปกสมออกกลุ่นเรียนเลี้ยงไปตามรับนั้นจะเปรียบเรียบว่า